家好，呢度 Welcome Audio，我係 Dennis，翻嚟玩下佢。今日咧就想同大家玩下我身邊呢一部合拼機 Virtuos Audio 嘅 SIA 025 Mark II。睇開我呢個頻道嘅朋友咧，應該都會記得我都會提過我自己咧中意用嘅喇叭咧係 TAD 呢個牌子。咁而至於前後級方面，我中意用咩咧？就係今日我哋要試呢一部來自丹麥嘅 Virtuos Audio。嗱，講翻呢部 Virtuos Audio 嘅 SIA 025 Mark II 嘅合拼機先。嗱，呢部合拼機咧，佢可以響唔同嘅時間咧，係去選擇 Class A 或者 Class AB 嘅操作嘅。咁佢 Class A 咧響8 ohm 嘅時候咧就係25瓦，響 Class AB 嘅時候咧8 ohm 咧係150瓦。嗱，今日咧我就揾咗3個唔同國家嘅代表嚟試一試呢部 Virtuos Audio 嘅 SIA 025 Mark II。咁分別咧就係呢個 Kenrick Sound 嘅4315A，佢本身係一對 JBL 嘅喇叭，來自美國。咁而第二對咧就係呢個 TAD 嘅 CE1TX，咁佢係來自日本嘅。咁第三對咧就係呢一個 Proact 嘅 Response DT8，咁佢係來自英國嘅。Kenrick Sound 嘅4315A，嗱呢對喇叭咧就係 Kenrick Sound 攞咗 JBL 嘅4315A咧，係就可以做咗一個改動。咁最明顯嘅改動咧就係隻超高音。除咗係超高音之外咧，其餘成個分音器咧佢都會做咗少少魔改嘅。我哋一齊聽一聽，用呢個 Virtuos Audio 嘅 SIA 025 Mark II 去推呢個 Kenrick Sound 嘅4315A出嚟嘅聲音係點。They ask me how I knew my true love was true. How I love 'cause we played something here inside cannot be denied. 嘅聲音咧個密度咧係非常之高，聲音咧係非常之現代。個中高音咧出得好靚好嘹亮啊，但係感覺上咧個低頻好似差咗少少。嗱，之後不如轉埋我自己最中意嘅喇叭品牌 TAD 去夾一夾呢個 SIA 025，去試一試。They ask me how I knew my true love was true. How I love 'cause we played something here inside cannot be denied. CE1TX 嘅時候咧，嗱整體感覺上咧嗰個密度啊、分析力啊，係真係比之前聽呢個Kenrick Sound 嘅4315A咧係高唔少嘅。嗱好多細緻咧，亦都出得好靚。呢個 Virtuos Audio 嘅 SIA 025咧，夾呢個 CE1TX 咧，都係一個真係非常之合拍嘅配搭嚟。第三對試嘅咧，我就想用呢個 Proact 嘅 Response DT8呢對喇叭去試一試佢。They ask me how I knew my true love was true. How I love 'cause we played something here inside cannot be denied. 025咧，去夾
夾呢個 Pro X 嘅 Response DT8咧，嗱出嚟嘅聲音咧係3對裏邊咧，嗰個音樂味係最好嘅。個低音咧亦都下潛係最多嘅一對，出嚟好鬆肉嘅低音。用呢個 SI-025去推佢哋咧，出嚟咧嗰個聲音咧，亦都係真係出翻嗰一個地方嘅特色。Genrik 生嘅4315A 咧，出嚟咧嗰個感覺咧，都係傳統美國喇叭出嚟係比較放少少，感覺上咧佢係特別啱聽啲 pop 啊、rock 啊，甚至乎 jazz 嘅音樂。轉咗推呢個 TADC1TX 之後咧，整體感覺咧啲嘢係公正翻好多，分析密度咧係亦都高好多，咁亦都體現到日本人咧製造喇叭嘅精神，佢哋咧以一個精準度咧去行先。呢個組合夾起上嚟咧，我自己咧就會比較喜歡用佢嚟聽一啲人聲嘅音樂啦，一啲大爆棚嘅交響樂啦。最後夾呢個 Pro X 嘅 Response DT8咧，我自己本人咧就會中意呢個組合咧，用嚟聽一啲簡單少少啊，比較 moody 少少嘅音樂，可能一個人聲啊、2支吉他啊呢一種，咁聽起上嚟咧個音樂味啊同埋感情咧係非常之好。講翻少少點解我咁中意 Vitus Audio 呢個牌子啦。佢嘅音色其實幾啱我口味嘅，因為咧佢本身嘅設計理念咧，佢啲後級咧嗰個瓦數輸出係唔大，尤其是有 A 類運作嘅時候，可能25瓦 A 類，但係佢嘅25瓦 A 類咧，比起我試好多可能100幾200瓦機咧係更加好力嘅。細瓦數大電流嘅機咧，體現出嚟嘅聲音咧就會比較幼細啦，控制力非常之好啦。同埋速度咧係會非常之快。咁而 Vitus Audio 咧，亦都有一個獨有嘅音色，有少少淡嘅味道，所以聽起上嚟咧佢係好舒服。另一個中意佢嘅原因咧，就係佢夾我喜愛嘅 TAD 喇叭咧，出嚟嘅效果咧，亦都係非常之好。如果想睇多啲我做呢個類型嘅測試，請 like、share 同埋 subscribe 我呢條頻道啦。拜拜。